เราเป็นลูกผู้ชายนะน้อง อกสามศอกกันทั้งคู่ ปล่อยแม่ตายไปต่อหน้าต่อตาโดยที่เราไม่ได้ดิ้นรนเลย มันเป็นเรื่องที่น่าอับอายมาก เพราะฉะนั้นเธออยู่บ้านดูแลแม่ อย่าให้แม่เป็นอะไรก่อนที่พี่จะกลับ ถ้าอย่างนั้นผมขออวยพรให้พี่เดินทางปลอดภัย ขอให้พี่ได้เงินมารักษาแม่ ไปเถอะน้อง ไปดูแลแม่ ตรงนั้นอากาศมันเริ่มร้อนแล้ว พาแม่ไปนอนข้างในไป แม่ แม่ไปนอนข้างในเถอะแม่ ผมจะพาแม่ไปนอนข้างใน ตรงนี้อากาศร้อน พี่เปียก พี่ผุนแก้ว วันนี้เราต้องออกเดินทางไปต่อตู้ยักษ์ ไปต่อตู้ยักษ์ ใช่ ปะ กูว่ามันปากังนัก รบยักษ์ด้วย กูว่าถ้ามึงคิดจะไปรบยักษ์ มึงคิดไม่ทำไม่ที่ คิดไม่ทำไม่ก็ชิบหายแล้ว ไอ้ร้อย เตยรักเตย แม่มึงคนเหลืองกัน บ้าจัง อันที่กูว่าคิดไม่ทำไม่ กูว่ามึงยืมไก่ก่อนที่ อันยืมไก่ก่อน อันนั้นประวัติ อันไปรบยักษ์มันปากลางเตียง มึงอย่าลืมว่าเราสัตว์เล็ก มันยักษ์คือสัตว์ใหญ่ ในชีวิตกูแต่เกิดกูไม่เคยเห็นนี่คำว่าสัตว์เล็กชนะสัตว์ใหญ่ ไม่แน่เสมอไป ไม่แน่เสมอไป เพราะกูเห็นแล้ว เห็นสัตว์เล็ก อันนาสัตว์ใหญ่ สัตว์ใหญ่วิ่งไปประตูเป็นวง ใคร พ่อมึงอันนี้ ปันเพื่อพ่อกู วิ่งเต้นในป่ายักษ์ เต้นตัวแต่เต้นพ่อมึงเล่นแก่ตาย ไม่อยากยืนปีทำ แต่มันยังปีกด้วย พ่อกูเล่นพ่อไร อันที่เล่นพ่อปีก เอ๊ะ อันนี้ไม่ใช่ยังปีกเลยตัวแต่เต้น กินดื้อมึงอีหลูเลย แต่มึงไม่จัดการ ไอ้ร้อย เกลือน แม่มึงเลย เกลือนก็ยัดบ่อยจัดจีมาแล้ว ก็ยัดเบอร์ 28 แล้วมาตดได้กูอ่ะ จัดตายเปรตเปรต มันนี่พาเราไปรบยักษ์ตายมาเปียกมึงวะ ตายไหม แต่ว่าไปเลยเลิกเลยยาไม่ดีคน อย่าจะไปเว้ยไปว่า ไปป่าเดินปลอดภัย ไปตีเก้า ยามเกยเนี่ย ยามปู ปูกูไปไหนไม่ตีเก้าไม่ไปพุทธ ไปแล้วไม่ตีเก้าก็ไม่กลับ ไปก่อนเลย มันจะไปจูบกับคน มันจะไปจ่อไปว่าเลย แต่ว่า ตำรวจกำลังนั่นก็เพิ่ม เดี๋ยวมึงไม่ปาก ด่ากูกันเลยตายบู มันเปรตนั่นเองอยู่ มันเก้อย่างกูบานเลย ตายห้องนี้ โอ้ยเปรตนี่ ใช่ ไอ้ต้องเราแต่ร้อยคืนคืนนี่แต่ยังตุ้ม ปีกเรามันตาวันกำคืนนั่น ยังไงแก้วนี่ก็เหมือนจอบยอดคน ยาสูบมันไม่ใช่ให้เปื้อนตังมวลแล้ว อย่างนี้ขี้ให้ตายอย่างนี้ กูให้ตายแล้ว เดี๋ยวว่ากูกินมือทุกวัน แม่เอ้ย แม่มาคนเอาจูบเอาแต่กูไม่ได้ ตายห้อง แม่กูเป็นคนที่หากินเลยเปรต แม่เอ้ย แม่ จากตายห้องกูไม่ได้ทำบาปปานนั้น กูไม่ได้เป็นผู้หญิงหากิน กูไม่ใช่การที่แย่มาเออ แม่เอ้ย แม่ มาตึ้งก่อนเอาจูบเอามา กูเราไม่จะไปจ่อกูไปตายไปละ ไอ้นี่ อีแมท ด่าคืออีแมท เจ็บหมอ อีหมออย่าลืม อีไม่รู้เอ้ย อีเคยพิการ อีเรโต อีติปิโต ปะกะวา มันตรวจแล้วนั่น ไม่ต้องมายุ่งกูเลยไปละ ตำรวจกัน กวาดกันของกวาด ป่ากลางโบสถ์ ป่ากลางโบสถ์ดู ป่ากลางโบสถ์ตลอด ในวัดมันจะตีตรีด บ่าวีได้แต่งเพลงลาวในกลางโบสถ์ เพลงอะไร ไม่มีประโยชน์กลางแดด แหม ปี โนโฮโฮ ป้า โอ้โหโห มันโยนตามกระแดด แนดแนดแนด ให้กระดับไปเลย อย่ามัวเลย วิเวกต้องตายโอ้ปลออัน มึงไม่ต้องมาตามกูเลยนะ ไอ้ตัวเปรตตายโอ้ โอ้ยนี่ วัดกระดงวัดอยู่มันเปรตอย่างยอง มึงลงไปสิ อยากได้แล้ววะ ช่วยกันสิบ่าว ช่วยกัน ไอ้ต้องกับผู้หญิงกันจำได้กันมา จำได้มา ลงมา มา ไอ้ได้ผัวสักทีแล้ว มึงอย่าเปรตแต่ตัวกูกว่า ก็กูว่าจะเลยวะ เฮ้ย ชีวิตกูมันเรื่องที่เหรอวะ ไปโตไปตีหม้อ ไปโตไป ไปแต่กูไม่ว่าง วิปาดอกแจไปแต่งตีเม็ดไหนแก้ว น้อยดอกแจ เนี่ย ตัวดอกนี้ยังเม็ดเลย แต่กูควันหัวเอาตัวมึงนะ ไป ไป อันนี้เป็นสถานที่คาเฟ่กัน เราต้องจัดการ โทรไปบอกรายงานแล้วสั่งให้ตำรวจจับ เอ๊ะ มันเนี่ย เรามาเรียนที่มอวะ สองคนมึงกับกูวันนี้นะ หันดื้อ ที่มอวะ มันนัวก็เขียนไว้แล้ว หน้าร้านนั้นมึงอ่านเลย รับนวดเป็นเบอร์เรอ โบราณนะมึง ไอ้เบอร์เรอกูแดงตึงกองหม้อนู่น มันหน่อย มันนี่เตะปะนี่นะ เออ แต่เดี๋ยวใจนี่นะ เดี๋ยวกูอยากแลเดี๋ยวใจก่อน ยังไม่รู้ เว้ย ไอ้เด็กหัวหน้ากะรีก็อยากรู้ก็ไม่รู้ เดี๋ยว แม่ไก่ควัก แม่เล่าอย่างเหมือนกันนะ แม่เล่ากับแม่ไก่ควัก แม่ไก่ควัก แม่เล่า แมงดา แมงปี แมงเนียง เราอีเนียงแมงดา น้องเว้ยแมงดา เตะแขกข้าวเลยเว้ย รับแขกคนตา เออเว้ย มากันนานหรือยังจ๊ะ พ่อมาครับ อ๋อ สวัสดีนะจ๊ะป๋า วาย ร้อยเด็กอยากป๋าเลยมันตรึงกู ตังๆ ไม่ใช่รู้ว่าคำว่าป๋านี่คืออะไร ไอ้ร้อยไอ้เต็งป๋า ป๋าก็คือรุ่นเองอยู่ไม่พอแล้วป๋ากับรุ่นเพื่อน มันแรงไงที่หันเขาแววแล้ว ป๋าจะเอาอะไรบริการมั่งคะ เอ๊ะ มีเด็กออบมั้ง เด็กมันมาออบไม่รู้นี่ในออบ แล้วตู้ก็เด็ก เด็กออฟใช่ไหม อันนั้นเด็กออบ มีจิมิ อย่ามีจิมิกูละ มีจ้า ป๋าชอบราคาไหนอะ พอมีหลายรุ่นเลย ค่ะ มีให้เลือกจ้า ป๋าชอบแบบไหนคะ บอกหนูเลยเดี๋ยวหนูจัดการให้ ชอบแบบไหนอะ เด็กแบบคิดราคาไม่เหมือนกัน ค่ะ ถ้าว่าแบบเลวอายุเท่ากัน คิดเท่าไหร่นะ ไอ้ไรเลวอายุเท่า อะไรอะ ชั่วคราว ไหนลำเลวอายุเท่าเปลือ เลวก็อยากไอ้เรอ ชั่ว อายุเท่า คราว โอ้เออ ชั่วคราว มันบ้านี่ แต่ว่ากลางคราวอะนะ กลางคืนไอ้เปรตเอ้ย ค้างคืนที่เด็กสดหน่อยก็ 2,500 โตม แพงนู่นนะ ไม่แพงหรอกจ้ะป๋า ป๋าสู้ไหม สู้ไหม สู้ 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 แต่จ้า ครับ เดี๋ยวป๋าชอบแบบสไตล์ไหนคะ อะไรวะ ป๋าชอบสไตล์ไหน สไตล์เดี๋ยวป๋าไม่เอา ป๋าไปเป่าเลยนะ เอาแต่ยังเป็นนี่ สไตล์คือสเปคไง ไปเป๊กกันนะ ตามูกมาแล้ว สเปค สเปคคือความที่ป๋าชอบ ค่ะ ป๋าชอบเป้นี่ ไอ้พอป๋าเมาหมดอย่าป๋าเลยตก ต้องการเดี๋ยวหญิงจะไปจัดให้นะคะ ครับ ยังไม่สั่งอะไรกินเลยคะ กินครับกิน กินอะไรคะ มีเรนูไหม อะไรนะ มีเรนูไหม เรนูแค่น้อย เขาเรียกเบรี่ไอ้บ้าเอ้ย เบรี่นูยักษ์ เมนูจ้า เออ เมนู มีเมนูได้มั้งอะ มีหลายอย่าง จะกินกับแกล้มก็ได้ เหมือนว่าปลากระพงนึ่งมะนาว มี ร้อยๆ นั่นแหละกูชอบ แต่ว่าเป็นต้มยำทะเล มีค่ะ ปูฉลามน้ำแดง มี จะเอาอะไรก่อนคะ เอ็นเอาถั่วคั่วกับปลาจิงจังมาสักจามก่อน แม่มตีตั๋วเครื่องบินเลยมาเก้รถรุ่น ไอ้โรมันบ้ามาแต่ไหน เดี๋ยวรอแป๊บนะจ๊ะป๋า จ้า เดี๋ยวหนูไปพาบ๋อยมาให้ บอกว่าไม่ปักจูบแล้ว บ๋อย ไปรับฝาก่อนไป ร้อยบ่อยหมู่วง